সিলেটর সবরও নজর আমার বাড়ি। আপনে বাম্পার আফা ডাকলা কেনে, পয়লা কথা আসলে দেখতেও সেই লাগে। আমরা ফান হিসাবে কইছি, বাট এখন আমি একটা সিরিয়াস কথা কই। অ্যাকচুয়ালি আমি কুনু ফুয়াইন্তর লগে মাতিও না, আমার কেউর লগে চ্যাটও হয় না, বা ফোনে মাতার সময় নাই। আপনারা জানেন আমি বিভিন্ন কামে বিজি থাকি, যেহেতু আমি ডিজিটাল মার্কেটিং নিয়া কাজ করি বা আমি কন্টেন্ট ক্রিয়েটর, তাছাড়া আমার আদার্স বিজনেসও আছে। সো আমারও তো সময় নাই কুনু ফুয়ার লগে আমি আমার সময় নষ্ট করতাম। এর লাগি আমার কথা অইলো গিয়া যে, যে বা যারাও আর কি চাইরা, আমারে আন্দু মেসেজ না দিয়া ডিস্টার্ব না করি, আমার বড় ভাইয়াইন আছইন, তারার লগে যোগাযোগ করউক্কা, মাতিয়া যদি দেন অয় ফ্যামিলি আমরা ইনভলভ করমু, দেন সুন্দরভাবে সিস্টেমেটিক ওয়েতে আমরা আগুয়াইমু। এছাড়া তো আমার আসলে সময় নাই। আর আপনারা জানেন বর্তমানে সিলেটর সবরও নজর আমার বাড়ি। আর আমি তো একজন successful women, established জানেন, আলহামদুলিল্লাহ আমার সবটাও অনেকে যে কইন ফেসবুকো আইয়া আপনে যে অবশ্যই সুন্দর অইতে অইবো, সুন্দর না অইলে অইতো নায়। আর উচ্চতা বলতে আমার থাকি হাইট তো বেশি অইতে অইবো, বাট্টি ফুয়াইন আমার পছন্দ নায়। তো বানাইতাম পারি, বাট আমি বানাই না, আমি খুব লেজি, কারণ আমি ছোট থাকতে থাকি বেশি মায়ায় বড় অইছি। আমার ঘরো আমায় কুনুদিন কাম করবার লাগি দিছইন না, এখনো আমার দাদিয়ে আমারে কুনু কাম করবার দেইন না। বেলা রানলে অইবো, আমি একবারও খাই। বাদ বাকি ফ্রিজো রাখিয়া রাখিয়া চলবো। বাদ বাকি কিলা চলবো? অসুবিধা নাই, ইটা সমস্যা নাই, ফ্রিজ তো আছে। জি, ফ্রোজেন অইলে অইবো, অসুবিধা। আর যদি তাইন ঘর জামাই থাকতা চাইন, তাইলে আলহামদুলিল্লাহ। আর যদি তাইন থাকতে না চাইন, আমি কষ্ট করি গিয়া থাকিও যিমু, কিতা আর করমু, কিচ্ছু করার। ডেইলি একবার আওয়াও লাগবো। মানে ডেইলি একবার বাপর বাড়ি তাইনরে লইয়া আওয়া লাগবো, তাইনও লগে আওয়া লাগবো না একলা আইতে পারবায়? তাইন লগে লইয়া আইলে বালা, যদি লগে না আইতা চাইন, ওকে, আমি একলা একলাও থাকমু আইয়া। মনর আগুন কিলা নিবাইবা? অ্যাকচুয়ালি একজন ছাড়া তো আসলে মাল্টিপল পার্টনার তো আমি রাখতাম পারতাম নায়, আমরা তো বাংলাদেশি মুসলিম মানুষ, সো ইগু তো আর পসিবল নায় মাল্টিপল পার্টনার রাখা। অবশ্যই একজনরেউ চুজ করতে অইবো, বাট বাকি সব তো আমার ফ্যান ফলোয়ার হিসাবে থাকবা, ওয়েল উইশার হিসাবে থাকবা, সব সময় আমারে বালা পাইতা, মায়া করতা। খালি যে মায়া করার লাগি যে আসলে খুব কান্দাত থাকতে অয় বা আপন অইয়া থাকতে অয়, ইলা তো কিচ্ছু নাই, বা কুনু সম্পর্কর মাঝে থাকতে অয়, ইলা কিচ্ছু নাই। আপনারা দূর থাকি আমায় সাপোর্ট করবা, মায়া করবা, বালা পাইবা, যেলা এখন সবে বালা পাইন।